తర్వాత మీ ముందుకు మళ్ళీ వచ్చాను. ఈరోజు మన ఛానల్ కోసం జంబోలో GoPro 12 తీసుకున్నాం. ఒక వీడియో ఐ థింక్ మీకు నచ్చుతుంది అనుకుంటున్నా, అన్బాక్సింగ్ వీడియో. ఇంకెవరైనా లైక్ చేయకుంటే సబ్స్క్రైబ్ చేయాలని కోరుకుంటున్నా. థ్యాంక్ యూ ఫ్రెండ్స్. needs to be sealed.
ఫ్రెండ్స్ ఇక GoPro 12 క్లారిటీ చూడండి ఒకసారి, ఇలా బాగుంది. ఒకసారి కామెంట్స్లో చెప్పండి క్లారిటీ ఎలా ఉందో.